నమస్కారం. మిథిలా ప్రాంతపు అత్యంత సుసంపన్నమైన సాంస్కృతిక వారసత్వం నుండి పుట్టిన ఒక అద్భుతమైన జానపద కథను ఈరోజు మనం అన్వేషించబోతున్నాం. గొప్ప భక్తుడైన బోధికాయస్థ జీవితం ఎలా సాగింది, అలాగే కవి విద్యాపతి రాసిన ప్రసిద్ధ పద్యంతో ఆ కథకున్న సంబంధం ఏమిటి అనేదిక్కడ వివరంగా తెలుసుకుందాం. నేరుగా విషయానికి వద్దాం. కాస్త ఆలోచించండి. సంపూర్ణమైన హృదయస్వచ్ఛత, నిజమైన భక్తి ప్రకృతి నియమాలను సైతం శాసించగలదా? భౌతిక చట్టాలను మార్చగలదా? వినడానికి కాస్త ఆశ్చర్యంగానే ఉంటుంది కదూ. కాని ఈరోజు మనం తెలుసుకోబోయే కథలోని అద్భుతమైన ముగింపు సరిగ్గా ఇదే విషయాన్ని రుజుచేస్తుంది. సరే, ఈ కథను మొదటి విభాగం నుండి మొదలుపెడదాం. అదే నిష్కళంక బోధికాయస్థ. ఈ కథానాయకుడు బోధికాయస్థ జీవితం ఒక అద్భుతమైన సమతుల్యతతో సాగేది. ఒకవైపు ఆయన మిథిలా రాజుగారి ఆస్థానంలో బాధ్యత కలిగిన ఉద్యోగిగా సేవలు అందించేవారు, మరోవైపు ఆధ్యాత్మికంగా ఎంతో అంకితభావమున్న గొప్ప భక్తుడుగా కూడా జీవించారు. ఆయన దినచర్య చూస్తే మనకొక విషయం చాలా స్పష్టంగా అర్థమవుతుంది. పగటిపూటంతా రాజుగారి కొలువులో అత్యంత గౌరవప్రదమైన సేవ. సాయంత్రం కాగానే తనకొచ్చిన సంపదలో తన అవసరాలకు మించి ఉన్నదాన్నంతా ఎలాంటి స్వార్థం లేకుండా సమాజానికి దానం చేయడం. ఇక రాత్రి సమయంలో అయితే భోలాబాబా అంటే పరమశివుడి ధ్యానంలో పూర్తిగా మునిగిపోవడం. రాజ్యంలో అంత ఉన్నత స్థానంలో ఉన్నప్పటికీ అధికారం లేదా దురాశ అనేవి ఆయన దరిదాపుల్లోకి కూడా రాలేదు. తన ప్రవర్తనను ఎప్పుడూ నిష్కలంకంగానే ఉంచుకున్నారు. ఇక రెండవ విభాగానికి వద్దాం. గంగాలాభతోసం తీసుకున్న నిర్ణయం. ఇక్కడ మనం గంగాలాభంటే ఏమిటో ఖచ్చితంగా తెలుసుకోవాలి. మిథిలా సంప్రదాయంలో గంగా లాభంటే అంతిమ మోక్షాన్ని పొందడం కోసం పవిత్ర గంగానది తీరాన తమ భౌతిక శరీరాన్ని విడిచిపెట్టడం. చూడండి, ఇది కేవలం ఏదో ఒక ఆచారం కాదు సుమా. దీని వెనుక అత్యంత లోతైన ఆధ్యాత్మిక అలాగే సాంస్కృతిక ప్రాముఖ్యత దాగి ఉంది. వృద్ధాప్యం సమీపిస్తున్న సమయంలో బోధికాయస్థ చేపట్టబోయే ఈ ఆఖరి ప్రయాణం వెనుక ఉన్న అసలైన ఉద్దేశ్యం సరిగ్గా ఇదే. అలా మోక్షం కోసం ఆయన తన భౌతిక బంధాలన్నింటినీ వదిలిపెట్టారు. తన కుటుంబం, అంతకాలం సంపాదించిన కీర్తి, రాజరికపు సౌకర్యాలు, ఇలా ప్రతి ఒక్కదాన్నీ వెనక్కే వదిలేశారు. శారీరకంగా అది ఎంతో కష్టమైన ప్రయాణమే అయినప్పటికీ పవిత్ర గంగానదిని చేరుకోవాలనే అత్యంత దృఢమైన సంకల్పంతో ఆ ఆఖరి మజిలీని ప్రారంభించారు. ముందుకు సాగుతూ మూడవ విభాగంలోకి అడుగుపెడదాం. దూరం నుండే గంగామాతను పిలవడం. ఇక్కడొక ఊహించని మలుపుంది. గంగానది తీరానికి నడుచుకుంటూ బయల్దేరిన ఆయన నదికి సుమారు 1.5 కోసుల దూరంలో ఉండగానే ఆగిపోయారు. నదికొడ్డుకు చేరుకోకుండా అక్కడే కూర్చుని తన సాధనను మొదలుపెట్టారు. తన జీవితకాలపు నిష్కళంకమైన భక్తికి ఇదే అంతిమ పరీక్ష అని ఆయన భావించి ఉండవచ్చు. సరిగ్గా ఇక్కడే మనందరికీ ఒక సహజమైన సందేహం వస్తుంది. అంత దూరం నుండి పిలిస్తే గంగామాత ఒక భక్తుడి ప్రార్థనను నిజంగా వినగలదా? ప్రవాహం దగ్గర నిలబడి కాకుండా ఎక్కడో దూరంగా కూర్చుని చేసే ఈ ప్రార్థనకు ఎలాంటి ప్రతిఫలం దక్కుతుంది? ఈ ఘట్టం కథలో ఉత్కంఠను తారాస్థాయికి చేరుస్తుంది. ఆ తర్వాతేమైందో 4వ విభాగంలో చూద్దాం. సాక్షాత్ గంగా చమత్కారం. ఆ తర్వాత జరిగిన అద్భుతం గురించి ఎంత చెప్పినా తక్కువే. సాక్షాత్తూ ఆ గంగామాత తన సహజమైన ఎల్లలను, హద్దులను తెంచుకుని ఉప్పొంగి ప్రవహించింది. నది కట్టలు దాటుకుని నేరుగా తన నిజమైన భక్తుడి వద్దకే ఆ ప్రవాహం ఉరుకులు పరుగులు పెట్టుకుంటూ వచ్చింది. ఆ తల్లి బోధికాయస్థను తన ఒడిలోకి తీసుకుని నేరుగా మోక్షాన్ని ప్రసాదించింది. ఈ అద్భుత సంఘటన మనకు ఏం చెబుతోందంటే, ఆయనకు ఇక ఎలాంటి అదనపు తపస్సు చేయాల్సిన అవసరం రాలేదు. మోక్షం కోసం సుదీర్ఘ నిరీక్షణ లేదు. జీవితమంతా ఆయన ఆచరించిన నిష్కళంక ప్రవర్తనకు, స్వచ్ఛమైన భక్తికి, దానగుణానికి ప్రకృతి ఇచ్చిన ప్రత్యక్ష బహుమతి ఇది. ఆయన హృదయ స్వచ్ఛత ముందు ఆ ప్రకృతి నియమాలు సైతం తలొగ్గాయనగానికి ఈ ఇతిహాసమే ఒక గొప్ప నిదర్శనం. ఈ మొత్తం కథలో దాగియున్న అతి ముఖ్యమైన సారాంశం ఒకటుంది. అదే బాహ్య కర్మకాండలు వర్సెస్ హృదయ స్వచ్ఛత. అంతిమ ఆధ్యాత్మిక విజయమనేది ఎప్పుడూ కేవలం యాంత్రికంగా చేసే ఆచారాల వల్ల రాదు. అది నిష్కళంకమైన ప్రవర్తన, అంకితభావం మరియు నిజమైన హృదయ స్వచ్ఛత వల్ల మాత్రమే సాధ్యమవుతుంది. ఇక ఆఖరిదైన 5వ విభాగానికి వద్దాం. విద్యాపతి అమర ప్రేరణ. చారిత్రకంగా చూస్తే ఈ అద్భుత ఇతిహాసానికి చాలా బలమైన పునాది ఉంది.
మహాకవి విద్యాపతి కాలానికి కంటే ఎంతో ముందే ప్రసిద్ధ పండితుడు జ్యోతిరీశ్వరుడు దీన్ని తన పురుష పరీక్ష అనే సంస్కృత గ్రంథంలో నమోదు చేశారు. దీన్ని బట్టి ఈ జానపద కథకు చరిత్రలో ఎంత విశిష్టమైన స్థానముందో మనం స్పష్టంగా అర్థం చేసుకోవచ్చు. బోధికాయస్థ యొక్క ఈ నిష్కళంకమైన భక్తి కథను విన్న గొప్ప కవి విద్యాపతి ఆ ప్రేరణతోనే తన అత్యంత ప్రసిద్ధమైన బడ సుఖ్ సార్ పావోల్ తువ తీరే అనే పద్యాన్ని రచించారు. అలా ఆ స్వచ్ఛమైన భక్తి కథ మిథిల సాంస్కృతిక అలాగే సాహిత్య స్మృతిలో శాశ్వతంగా నిలిచిపోయింది. ఇక ముగించే ముందు ఒక చిన్న ఆలోచన చేద్దాం. కేవలం బాహ్యమైన కర్మలు, ఆడంబరాలు, భౌతిక విజయాలపైనే ఎక్కువగా దృష్టి పెడుతున్న నేటి ఆధునిక ప్రపంచంలో ఏమాత్రం కల్మషం లేని, సంపూర్ణమైన, స్వచ్ఛమైన హృదయానికి ఉండే అసలైన శక్తి ఎలాంటిది? ఆ శక్తి నిజంగా అనంతమైనదని బోధికాయస్థ కథ మనకు నిరూపించింది. ఈ లోతైన ఆలోచనను మనసులో ఉంచుకుంటూ ఈనాటి మన విశ్లేషణను ఇక్కడతో ముగిద్దాం.